ޤާނޫނު ނަންބަރު 18/2014 ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމުގެ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް އިޤްތިޞާދީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވައިދެއްވާނީ އިޤްތިޞާދީ ކޮމިޓީގެ މުޤައްރިރު، ފުވައްމުލަކު މެދު ދާއިރާގެ މެންބަރު ޢަލީ ފަޒާދު. އިއްޒަތްތެރި މެންބަރު ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 18/2014 ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމާ ބެހޭ ޤާނޫނަށް ހުށަހެޅުނު އިސްލާހުގެ ބިލް އިޤްތިޞާދީ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފަ ވަނީ، އިޤްތިޞާދީ ކޮމިޓީއަށް ހޯދަންޖެހޭ ހުރިހާ މައުލޫމާތުތަކާ ޚިޔާލުތަކެއް ހޯދުމަށްފަހު، ވަރަށް ރަނގަޅަށް ދިރާސާ ކުރުމަށްފަހު، މި ބިލަކީ ސަރުކާރުގެ ފަރާތުން ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު އަޝްރަފް ރަޝީދު ހުށަހަޅުއްވާފަ ބިލެއް. މި ބިލު ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 122 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ކޮމިޓީން ފާސްކޮށްފައިވާ ޤާނޫނު ނަންބަރު 18/2014 ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމުގެ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމަވާދެއްވުމަށް އެދި މި ރިޕޯޓް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.